안녕, 전주 일진 벽난로야. 오늘은 청송군에 위치한 한의원 대기실에 설치해드린 불보라 펠렛 겸용 난로를 소개할게. 4시간 거리를 달려 우리 매장에 직접 방문해주신 고객님께서 고심하여 고른 난로야. 어르신들이 많이 오시는 시골 한의원 대기 공간이 싸늘하다고 난로를 보러 오셨어. 특이한 구조여서 연도를 설치하기 어려웠지만 깔끔하게 마무리하여 설치했어. 깔끔한 디자인으로 인기 많은 불보라 펠렛 겸용난로야. 위에 있는 펠렛통을 빼면 화목난로로도 사용할 수 있어. 25평 이하 공간에서 많이 찾으시는 난로야. 호남권 최대 매장인 전주 일진 보일러 벽난로로 오면 다양한 크기와 종류의 보일러, 난로, 온수기들을 직접 비교하고 구매할 수 있으니 많이 놀러와.